觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。這下當多人跨年都係看天花炮，毋識想過伯公係仰仔過年个無？高雄美濃永安庄就有一場辦了20年个伯公跨年派對，傳了上百年了。逐年舊曆12月25，鄉親就會同九位伯公請入庄，到福廠聚眾過年，一直到翻轉年个正月半。這場包含了滿年福同新年福兩大儀式个歸套个空儀，人就講係入年假祭典。因此對這就看得出美濃地區對伯公信仰有幾虔誠呢。同2018年就登錄做高雄市民俗類文化資產。 愛請這庄肚裡个附近个九个伯公過來這福廠這過年，正月16過去咧，就再請歸。 滿年福就25請伯公，26燈飾啊。過咧，新年福就15、16燈飾个。 所以𠊎等每年都會年到咧，都來該答謝講，今年整個一年來有保護𠊎等全家身體康健。 哦，這樣迎伯公來這邊祭祀的這個整個祭儀，其實至少可以追溯到1870年代，這是美濃啊，算是很有證據的一個古老的一個祭儀啊。 逐年舊曆12月25下晝，迎神个車隊在庄仔肚來來去去，準備愛請高雄美濃鐵路个九位伯公共下入庄過年。八音團同恁多个福壽，蓋大陣人來到美濃庄開基伯公頭前，用隆重个傳統禮數，進行一年一擺个請伯公儀式。寫著神明名仔个竹牌，徙到神轎香爐，完成請神，再過去下二个所在。請伯公有固定个路線順序，開基伯公過後係饅頭螺伯公、中圳兩陂伯公、庄頭伯公、花樹下伯公、柚仔林伯公、坑仔底伯公、離沙真官、德勝公，總共九位。歸個請伯公个過程大概愛3點鐘，續等就係請佢等到福廠安坐，正式入庄過年。 好，好，來。恭請柚仔林德勝神伯公，也奉請來上位。 恭請柚仔林德勝神就壇位。 愛請這庄肚裡个附近个九个伯公過來這福廠這過年。正月16過去咧，就再請歸恁呢。這就𠊎等美濃庄福廠協會个一個宗旨。這個九个伯公請過來這過年，𠊎等每一個伯公愛做個牌仔，代表講个佢來這過年。年過咧，再請歸這原位恁呢。 以前都愛有總共有三里人同下，𠊎那都算一都永平里，過个上安里，過个該項都美濃里，鎮長啊，分忒兩里。兩里時節𠊎等永平里同上安里都無个，永平里合轉美濃里，上安里合轉泰安里，所以都經泰安里同美濃里來辦這个事情。滿年福都25請伯公，26燈飾啊。過个新年福都15、16燈飾个。 九大伯公聚眾在庄仔肚過年禮數傳了百過年，逐年舊曆12月25到正月半，歸年就請這20日，恁多伯公會在福廠團圓開跨年派對。美濃鄉親乜會在這段時間準備供品來創業。 所以𠊎等每年都會年到咧，都來該答謝講，今年整個一年來有保護𠊎等全家身體康健，全美濃庄个人攏平平安安。都相同愛拜啦，因為來莊中个伯公請啊來來，恁呢，大家有个生意，恁呢都蓋好啊。 舊曆12月25暗晡9點係頭一到个重點，滿月福，又安做還福，主要係感謝天公這年个保佑，先係拜天公个儀式，上香、奉茶、敬酒過後，禮神企在壇前請神，再行念等請神詞。 奉請福佑日吉時，天地開張，恭送下拜，立地焚香，香煙層層神庇降臨，香煙彩起神通萬里，拜請。 拜天公个儀式結束，大家盤桌个轉向，改拜福廠肚个伯公，進入拜伯公个儀式。 兩個就好，這邊兩個就好，兩個就好。 轉過來，轉過來，轉過來哦。 這个請𠊎等美濃庄北庄个附近个伯公，過个德勝公爺、二沙神官，啊，都固定每年个年頭年尾都會祈福還福，就拜天公啊，過拗轉來祭伯公啊。 蓋順序吧，哎呀，都愛拜正式个伯公轉頭，愛拜伯公个，頭到拜天公，這下講過拜伯公个，伯公拜啊，該就結束，恁呢，就空下條分人恁呢拜个。 這20日當中，包含年底答謝天公个滿年福，搭配正月半求新个一年，平安順序个新年福兩大儀式。這歸套个祭儀分人安做永安庄伯公福廠入年假祭典，還跈2018年登錄做高雄市民俗類文化資產，表現出美濃地區對伯公信仰个虔誠。 我推測它的歷史至少啦，至少在19世紀70年代，我們很有力的一個證據，就告訴我們說，這個福廠的祭儀哈，哦，這樣迎伯公來這邊祭祀的這個整個祭儀，其實至少可以追溯到1870年代。可是目前，我們可以很有力的說，這是美濃啊，算是很有證據的一個古老的一個祭儀啊，所以就歷史來講，它是很有說服力的哈。啊，所以有特殊性，然後歷史又悠久，然後又每年這樣舉行啊。 這項在地方項傳承百年个文化盛典，在取得官方文資身份進前，其實險險仔因為無人接，還過欠經費，無辦法承續下去。 像𠊎自家無辦法維持。第一，熟識人等識；第二呢，金錢問題，𠊎無會啊。啊，如果咱毋係講啊，一擺都1000擺放來上萬呢，下擺三六萬，賠3萬都有呢，對無？我會毋好費，也會共人𢯭手。 第一，無人手；第二，𠊎等出錢又較出力，每擺結帳底下又較虧錢底下，又愛𠊎等來賠吼。每年底背都差毋多少个兩三萬元恁呢。哦，但是對老人家來講，算是蓋大个恁呢數目了吼。𠊎都共佢講，該恁呢，能希望能繼續辦下去，毋單止愛繼續辦下去，還愛照傳統个方式來辦。吼，做毋得省。該所有个毋罅擺个經費吼，𠊎會來出。該八音台，吼，𠊎義務來共你贊助。 啊，每年攏係該堂哥伯吼，因為就搭在佢面前，啊，佢爸爸該下就開始生意嘛，所以對該福廠蓋有感情。啊，基本上就佢幾個人在做，啊，就會感覺講蓋無力恁呢。所以該下謝文老師，美濃客家八音團个團長吼，謝老師就去共佢講啊，毋好費忒，𠊎等來𢯭手，𠊎可以出八音吼。啊，又來尋美濃愛鄉協進會，就共下來參與。 佢就講，哎，𠊎等福廠忒老欸，啊，𠊎等無法度做事情欸，啊，𠊎做麼个事情？佢就講，哎，愛麼个？掃地泥、清淨伯公屋，愛重新整理啊，愛疊紅紙啊。𠊎講，恁呢𠊎等會，𠊎等美濃客家八音團个細人仔做得來共下，啊，做這兜事情。 就恁呢，一個幫一個，個人个力量還毋罅，就再過幫入地方社團、學校單位个資源，愛還過多人來參加庄頭傳統祭儀，恁呢入年假祭典就會傳承下去。 可以嗎？一個可以嗎？兩個啦。啊，11、19嘛。這个都安到伯公屋咩？哦，過放恁呢个伯公个屋个呀，這个貼个都伯公屋。哦，恁講該都每擺愛請伯公也順口，啊過恁呢个桌啊都全部都愛用到啦。你嚴格哦，都翻手个去啦。 毋過好事情總係堵著蓋多个麻煩。2016年放福廠零件同儀式相關東西个伯公屋，竟然因為清查地籍，面臨拍賣危機。 佢个地泥吼，因為無一個組織去承接，攏係個人，佛樹攏係個人嘛吼，佛樹个這會吼，神明會嘛無登記啊吼，因為現代社會你就愛提政府登記，正算一個團體嘛吼，啊就無登記，係這个伯公屋拍賣忒咧。伯公个土地，伯公屋个土地拍賣忒咧，這个儀式嘛會停頓消失。 上百年个文化技藝，驚怕會因為土地無忒咧就跈等毋見忒。發現事情較嚴重，地方人士趕快整理協會，引來棚上棚下去尋證據證明土地所有權，正成功留下伯公屋。 佢話先組織一個協會來當作啦，因為你還有證據啊。無一下拍忒咧哦，𠊎就擋忒咧。法院就該開始調解，調解法院講判𠊎个證據就全部拿去送去咧。過𠊎等有協會又有麼个恁呢，有麼法院判決就辦恁呢。啊，過後𠊎全部拿過來，𠊎就請地籍圖來測量，測來𠊎等後背啊，恁呢地泥本來有會30坪，今變啊恁樣有，攏有增加恁多所在。啊，今仔日還認同，無經費，有經費就裝个，就該收轉來就修整過恁呢。 這下10年來，逐年个舊曆12月25，永安庄个鄉親就會請庄仔肚个舊个伯公還過神明入庄過年，會在美濃水溝脣這項來搭福廠。毋過今年因為路權無請過，出現了蓋大个變化。順應時代个改變，入年个請伯公个搭福廠呢，就改在離本身个所在450公尺恁遠个文創中心廣場頭前來搭福廠，同時乜改用个新个塑料个福廠，分伯公共下歇在新屋个。2016年又出現新挑戰，入年个祭典，過會將換所在來辦，祭祀習慣、作業流程就愛跈等做調整。 因為這個路權个問題哦，𠊎等也怪毋得政府，抗个抗一兩十年，恁呢危險性啊，大家你嘛考慮到安全，因為路佔了一半國家吧，啊，你萬一駛車你一著驚个，毋著當个頓到路門，當个手啊都毋知該啥啦，𠊎等考慮个較多，就講這個最安全。哦，啊，過後个路，大家講要來開啟伯公，得搞个，得來，𠊎就來講，𠊎講个啦，𠊎跟伯公請示啊，啊，伯公蓋歡喜个，得來就順搞。 哪有个燈廠都在大路項啦，啊，請來个路權毋去，啊，𠊎伊愛使啊，人事去，該个有麼个紀念？係無？啊，𠊎心肚裡，啊，乾脆都廢了咧，好啊，恁呢。 哦，因為換个地方吼，第一擺，但係大體來講，還係蓋順序个完成吼，𠊎等請伯公還係準時完成。今晡日大家有一些手忙腳亂啦吼，一下魚仔，想愛魚仔用毋見了吼，剛早起來倒好了這片，但是最尾愛開始啊，儀式个時間還係蓋順序，嘿，所以真係蓋感謝伯公保佑。 雖然講啊，佇該時咧吼，當然下庄个人，老人家都講啊，路恁遠啦，過遠一息吼，也都十八萬難事吼。但是因為第一年有關心个鄉親會來，閣不但𠊎等下庄个人吼，包括𠊎等上庄个人慢慢會來參與，包括蓋多恁呢人客，吼，外地人，看到啦會，鄉親會來參與，認為講啦好一個好現象。 跈等時代改變，人口老化，維持入年个傳統祭典文化面臨个考驗毋識少過。打幫美濃這兜有心人士，煞猛擴大祭典个社會參與力頭。這場20年蓋大棚个伯公跨年派對，正做得幾年續等幾年來辦，繼續傳承下去。